বেটার সার্টিফিকেট হারিছে, সার্টিফিকেট হারি গেছে। আমরার সার্টিফিকেট হারলে আমরার গেছে গেলে কই, "তুমি জিডি করো, পত্রিকাত বিজ্ঞপ্তি দেও, দিয়া থানাত গিয়া জিডি করো, অখান লইয়া আইও, দিন অকল সার্টিফিকেট তুলার লাগি আমরা ফরম দিমু, তুমি সোনালী ব্যাংকর টেকা ড্রাফট করবায়, আর অখান লইয়া গেলে তুমার আরেক হারা সার্টিফিকেট দিবো।" ই বেটা ইতা দুনিয়াদারি আইন কানুন কিচ্ছু মানে না, গিয়া কয়, "আমার সার্টিফিকেট হারিছে, আমার সার্টিফিকেট খান আপনে দেউক্কা।" সাব কইন, "তোর সার্টিফিকেট হারিছে, আমি সার্টিফিকেট বানাইনি?" কয়, "ইতা আমি বুঝবাম না, আমার সার্টিফিকেটর দরকার সাব, আপনার গেছে আমি আইছি, আপনে আমার সার্টিফিকেট দেউক্কা।" ই পাগল হরাইতা গেলা, সাব বলে, "যা, বেশ করি ভুসি খাইস যা।" বেশ করি ইসুবগুলর ভুসি খাইলে পেটো গড়বড় থাকলে ওটা ঠিক অয়, মাতইন না। গ্যাস টেস থাকলে আরাম অয়, মাতইন না। বেটায় কয়, "আমার সাবে কইছইন ইসুবগুলর ভুসি খাইলে সার্টিফিকেট অইবো।" হেও তার বুঝি লাইছে, গিয়া ইসুবগুলর ভুসি খাওয়া শুরু করছে। বাজারো গেছে, গিয়া এক মশা আনছে, ই মশা খাইছে, এর বাদে আরেক মশা আনছে, ই মশা শেষ করি আরেক মশা আনাত গেছে, আনছে, আনিয়া ভুসি তার বেগ কিতার ভিতরে, ফটর ভিতরে ঢুকাইতো। ওউ সময় দেখে মশা খুলিয়া মশা ইখান বেটায় বান্ধিলাইছে বেটার সার্টিফিকেট দিয়া। কিতা বা? বেটায় তার সাবরে বুঝছে বুলে, ইনো আমি বউডার বাউডারে হিতাবায় আমি নাই রে বা, আমার সাবে দিবা, আমার সাবে আমার সার্টিফিকেট দিবা। দিছইন নি সাবে? আমার ব্যক্তি জীবনর অভিজ্ঞতা, আমি ডাক্তারর কাছে গেছি, ডাক্তারে কয় আমার গলা অপারেশন করতে, কথা বুঝছইন না? অপারেশন আমি ডরাইয়া আমি সাবর গেছে গেছি গিয়া, "ওই সাব, ডাক্তারে কয় আমার গলা অপারেশন করতে, আমি ডাক্তারর অপারেশন করতাম না। আমি আইছি সাবর গেছে, সাবে ফু দিলে আমার কমি যিবো, আমার অপারেশন লাগতো না।" আসিলা, আসিয়া কইলা, "ভাই আও।" অউ গলা আতাইয়া দিলা, আলহামদুলিল্লাহ। আমারে প্রায় মানষে কইন, "আপনার গলা ভাঙ্গে না নি? আপনার গলাত বিষ অয় না নি?" ওটা কইন, আমি কই, "না, আমার তো অয় না। অইলে তুড়াতুড়ি অয়, ওটা কমি যায়। আমার সাবে গলা আতাইয়া দিছলা, এখনো আমার মনো আছে, আমার সাবে আতাইছে।" বাস। আলহামদুলিল্লাহ। আল্লাহ, আগর মুরব্বি অকল অলাউ আছলা, একিন আছিল আলিম উলামা অকলর উপরে, মাতইন না। এখন যুদি আপনার ঘরো কইন বুলে, "এরে, ওগুর তাপ উঠিছে, তাপর তাবিজ এগু আনিলাই মেসাবর গেছে, দোয়াই আল্লাহ, তুমি আবো হউ জগতো রইছো নি?" তাপ বুঝি তাবিজে কমি যায়, তাপ কমতে অইলে ঔষধ লাগে। নাউজুবিল্লাহ মিন জালিক। وننزل من القرآن ما هو شفاء ورحمة للمؤمنين। এখনো একিন সহ যারা সত্যবাদী আলিমর আতর কুনু একটা দাগ তার গলাত ঝুলাই লিতো পারবো, আল্লায় ই আলিমর সম্মানে, তান কলমর কালির সম্মানে আল্লাহ পাকে তারে বেমাররে শিফা দান। হযরত বদরপুরি রহমতুল্লাহি তাআলা আলাইহির কাছে এক বিচারা বড় ফানা তান মুরিদ, তান ছয় ফুড়ি কিন্তু ফুয়াইন নাই। তো গিয়া কইলা, "সাব, আমি মারা গেলে আমার ফুড়িগুন্তর খোঁজ খবর কে রাখতো, আমার তো ফুয়াইন নাই।" সাবে কইলা, "যাও, আল্লায় তুমারে ফুয়া দিবা।" সুবহানাল্লাহ। কে কইতরা? বদরপুরি সাব।